สบายดี สบายดีท่านผู้ชมเนาะ สบายดี FC ของบ่าวบุญนำกันเบิดสู่คู่สู่คนพี่น้องเอ้ย คลิปนี้เป็นคลิปหนึ่งที่บ่าวบุญนำจะออกมาเว้า ก่อนที่จะได้เบิ่งคลิปต่อไปเนาะ ถือว่ามีหลายท่านเนาะ หลายคนหลายคอมเมนต์พี่น้องเอ้ย ที่แนะนำเนาะ ต่างๆ เกี่ยวกับการคอมเมนต์ของบ่าวไลพี่น้องเอ้ยเนาะ พี่น้องเอ้ยเนาะ ก็บ่าวบุญนำจะบ่ขออนุญาตเอาขึ้นมาให้เบิ่งเนาะ แต่ว่าเชื่อแน่ว่าหลายคนคงจะเห็นเนาะ จะมีหลายคอมเมนต์หลายต่างๆ นานา แล้วก็มีหลายคอมเมนต์ที่เป็นกำลังใจ แล้วก็เข้าใจในการที่ว่าพัฒนา แล้วก็ชี้นำของบ่าวบุญนำเนาะ หลักๆ เลยพี่น้องเอ้ย ก่อนจะตอบคอมเมนต์ บ่าวบุญนำก็จะได้มายกตัวอย่างพี่น้อง ตัวอย่างบางคอมเมนต์ที่มีความจริงพี่น้องเนาะ ก็ถือบ่แม่นจะเอาคอมเมนต์ที่บ่มีความจริงมาลมสู่กันฟัง คือแนวนี้พี่น้องเอ้ย คอมเมนต์ที่หนึ่ง จะมีหลายคอมเมนต์ที่บอกว่า ผู้ใดอยู่ก็อยู่บ่ได้ เดี๋ยวเขาก็หนีเนาะ คอมเมนต์ที่หนึ่งที่บ่าวบุญนำจะจื่อได้พี่น้องเอ้ยเนาะ คอมเมนต์ที่สอง อันนี้เว้าเรื่องเบื้องลบเนาะพี่น้องเนาะ ที่ว่าก็บ่เป็นลบเฉพาะผู้เว้าดอก แต่ก็เป็นบวกเฉพาะผู้เว้าเนาะ แต่ว่าเป็นลบของบ่าวบุญนำพี่น้องเอ้ย อันที่สอง ก็ว่าบ่าวบุญนำเข้าข้างสาวลี อีหยังต่าง สาวลีหรือว่าเผ่าทองเหลืองเฮ็ดหยังบ่มีหยังผิด แต่ว่าบ่าวไลเฮ็ดหยังก็ผิดไปหมดพี่น้องเอ้ย ว่าซั้น คอมเมนต์ที่สอง อันนี้เนาะ และคอมเมนต์ที่สามพี่น้องเอ้ย ก็เว้าเรื่องหลายอย่างเนาะ เกี่ยวกับว่าบ่าวบุญนำถ่ายทำเอาวิถีชีวิตคนป่าเพื่อหาเงินอีหยังต่าง มันบ่พร้อมว่าคนป่ามันจะอีหยังต่างหั้นนะ มันจะเอาเงินมาแต่ไสหั้นนะ รถมันก็ผ่อน เฮือนมันก็สร้าง เพิ่นว่าซั้นเด้ อีหยังต่างพี่น้องเนาะ หลายคนอาจจะเห็นเนาะ เดี๋ยวค่อยมาตอบกัน แล้วก็มาคิดตึมพี่น้องเอ้ย มีหยังตึมเนาะ แล้วค่อยมาอธิบายกันนำหลัง แล้วก็มีหลายๆ อย่างเกี่ยวกับ แล้วก็ว่าเรื่อง คิดออกแล้ว ว่าเรื่องบ่าวบุญนำเอาเด็กน้อยไปซ่อน อีหยังต่าง มีอีกแล้วพี่น้องเอ้ย มาอีกแล้ว บ่าวบุญนำกับสาวลีนำจนสิล้มสิตายแล้วพี่น้อง ก็ยังหาว่าเผ่าทองเหลืองเด็กน้อยนะ เขาเข้าไปฮอกเข้าโรงเรียนแต่วันที่แรกแล้ว มันเป็นการแสดง เป็นคอนเทนต์ของบักบุญนำ อนุญาตนะพี่น้องเนาะ อันนี้คือความจริงของบักบุญนำที่มันหาเงินอีหยังต่างพี่น้องเอ้ย ถ้าว่าเป็นแนวนั้นก็ดีพี่น้องเนาะ ก็ดี ดีใจนำ ถ้าว่าเด็กน้อยไปเข้าโรงเรียนน่ะนะ แต่อันนี้นี่คิดจั่งใด เอาสมองอันใดมาคิดพี่น้องเอ้ย คันว่าเข้าโรงเรียนมันผู้ใดสิไปตั๋ว ข้อยบ่เป็นคนตั๋วแนวนั้นเนาะ บ่าวบุญนำบ่เป็นคนแบบนั้น ไปนำหาก็จนสิล้มสิตายพี่น้องเอ้ย บ่จัก โอ้ ทุกอย่างพี่น้องเนาะ ก็ภาพนั้นมันได้ แล้วก็บัดตอนท้ายพี่น้องก็สิได้มาเว้าเรื่องบ่าววาด บ่าวบุญนำฮู้ละ เดี๋ยวนี้เด็กน้อยต้องการความช่วยเหลือที่สุดเลยพี่น้องเนาะ ต้องการความช่วยเหลือที่ว่าอยากให้ทุกคนได้ไปช่วยหั้นละ แต่ก็บ่าวบุญนำก็สิเป็นตัวแทนสู้สุดที่พี่น้องเอ้ย หลังจากที่ว่าสำเร็จภารกิจเดินทางไปนครหลวงเวียงจันทน์ ไปแปลงแข้วแปลงฟันให้ทางสาวติ๊กเนาะ แล้วก็สำเร็จภารกิจจกหนองปลา อย่างต่างๆ พี่น้อง แล้วจะได้ไปนำตึมเนาะ ค่อยว่ากันไป อ่ะ บัดนี้ แล้วอันนี้เป็นบ่วงลบเนาะ ยกตัวอย่างน้อยเดียวพี่น้องเอ้ยเนาะ หลายท่านอาจจะเห็น บัดนี้มาเว้าเรื่องผลบวกเนาะ ถือว่าทางบวกของบ่าวบุญนำก็มีหลายคนก็เข้าใจบ่าวบุญนำว่า สู้ต่อไป เฮาเฮ็ดดีที่สุดแล้ว อิหยังต่างๆ เนาะ บ่มีผู้ใดที่จะเฮ็ดได้ ชมเชย ดึงเขาเจ้าออกมาจนมีการพัฒนาเป็นแหล่งท่องเที่ยว ภาครัฐขั้นเทิงจนมาถึง แล้วก็ทุกๆ บ่อนเพิ่นก็มาเยือน ทุกอย่างพี่น้องเอ้ย แล้วก็ในนั้นก็ยังมีคนคอมเมนต์ว่าบ่าวบุญนำ อิหยังว่าเรื่องผลลบพี่น้องเอ้ย ว่าเงินที่ได้รับการบริจาคมา ไปจุกจิกจู้จี้กับชีวิตของเขาอิหยังต่าง ให้เข้าใจว่าการลงทุน แม่นผู้ใดเป็นผู้อันลงทุนเนาะ ถือว่าพัฒนาออกมา มันบ่แม่นอยู่ๆ แล้วคนสิมาเที่ยวแล้วมันได้เงิน มาเอามาให้แบบง่ายๆ บ่าวบุญนำก็ต้องได้จกเงิน จกเงินมาสร้างเดิ่น จกเงินมาสร้างประตูโขง หลายๆ อย่างเนาะ นอกนั้นก็มีพ่อมีแม่ มีแม่เจียวอน มีแม่จันทลี มีหลายๆ ท่านเพิ่นก็ช่วยมาตามๆ นั่นละพี่น้องเอ้ย บัดนี้มาเว้าประเด็นที่หนึ่งเลยว่า เป็นหยังจึงวุ่นวายกับครอบครัวของเขาเกินไป เขาอยากเฮ็ดหยังก็ให้เขาเฮ็ด เขาอยากแบบใดก็อยากให้เขาตามใจเขานะ บ่ต้องไปจุกจิกกับชีวิตของเขาหลายเนาะ เพิ่นว่าซั้น แล้วบ่าวบุญนำจะขออนุญาตตอบคอมเมนต์แบบสุภาพเลยเนาะมื้อนี้เนาะ เพิ่นว่าหมดเด้ เพิ่นก็ว่าบักมันแหละพี่น้องเอ้ย บักบุญนำมันไปจุกจิกกับครอบครัวของคนอื่นเกินไป บ่แม่นเกินไปเด้ เป็นหยังบักบุญนำมันจึงไปจุกจิก ไปสนกับชีวิตครอบครัวคนอื่น จั่งซี้แหละพี่น้อง ก่อนอื่นบ่าวบุญนำจะขออนุญาตบอกให้คนคนนั้นฮู้ว่าจั่งซี้เนาะ ให้คิดดีๆ ว่าครอบครัวผู้ใด ต้องเหลืองกับบ่าวบุญนำ แล้วก็บ่าวไลกับต้องเหลือง และให้เข้าใจเด้อ บ่าวไลเป็นคนหนึ่งที่มาอยู่ในครอบครัวของบ่าวบุญนำ ต้องเหลืองทุกคนคือสมาชิกของบ่าวบุญนำ คือครอบครัวของบ่าวบุญนำ ทุกมื้อบ่าวบุญนำได้ระดมข้าวสารอาหารแห้งจากผู้ใหญ่ใจดี เพิ่นมาป้อนทุกเม็ด แม้แต่น้ำหยอดหนึ่งก็ยังมาป้อน ให้เข้าใจว่า คันว่าบ่าวไลนะมาเนาะ มาอยู่นำครอบครัวของต้องเหลือง ก็คือมาอยู่ครอบครัวของบ่าวบุญนำ ฉะนั้นบ่าวบุญนำบ่ได้ไปรบกวนครอบครัวคนอื่น ถ้าว่าบ่าวไลมาฟังความ มาเฮ็ดดี ทำดี ก็แม่นมาสร้างให้ครอบครัวของต้องเหลืองดี ก็เป็นครอบครัวของบ่าวบุญนำอีก บ่าวบุญนำบ่ได้ไปยุ่งครอบครัวคนอื่น เอาว่าจั่งซั้นซะเนาะ คือคันบ่าวไลลาวมาสร้างความปั่นป่วน หรือว่ามาสร้างที่ว่าแนวบ่ดี ก็แม่นบ่าวไลหั้นแหละมาสร้างความปั่นป่วนให้ครอบครัวของบ่าวบุญนำ ให้เข้าใจเด้อ สมองมีไว้คิดแด่ อย่าโง่หลายเนาะ ความอิจฉาของคนคนนี้นะ จนลืมคิดว่าครอบครัวอันใดเป็นครอบครัวอันใด จนคิดบ่ออกว่าครอบครัวต้องเหลือง มันคือครอบครัวของบ่าวบุญนำเองเนาะ ฉะนั้นจะมาเว้าจุดนี้ให้ฟังว่า บ่าวไล ลาวเป็นเพียงเขย ให้คิดเบิ่งดีๆ ลาวเอาหยังติดตัวมานำ ตู้หน่วยเดียว ทรัพย์สมบัติของลาว เงินค่าดองมีแต่แสนปลาย เงินติดตัวมาแต่แสนปลาย ว่าค่าดองก็แม่นบ่าวบุญนำนี่แหละออกให้ ค่าดองก็เป็นเงินพ่อแม่เพิ่นช่วยให้ ก็เป็นบ่าวบุญนำเป็นสะพานบุญให้ ทุกอย่าง พี่น้องมาหานะ การอยู่การกินบ่าวบุญนำได้จกเงินออกมาหมด บ่ได้รวมอิหยังต่าง ซื้อข้าวซื้อน้ำมากิน ทุกอย่าง นั่นแหละ เว้าความหมดซะ แกล้งแต่คุยมาซื่อๆ พี่น้องเอ้ย สิมาสะห้าว สิมาอวดเนาะ ฉะนั้นแหละ บ่าวบุญนำบ่ให้เป็น แล้วก็คนที่มันคิดไปแนวนั้นนะ คันมาอยู่ บ่าวบุญนำอยากให้มาอยู่นำบ่าวไลเนาะ คันกุมฮอด 3 มื้อแล้ว ตัดคอบ่าวบุญนำถิ่มเลยนะ สุดแล้วเนาะ เว้าส่ำนี้ได้ สุดแล้วเด้ บางคนก็จะว่า ผู้นำต้องอิหยังต่างนั้นนะ เจ้าฮู้บ่ เจ้ามาอยู่นำข้อยบ่ ว่าเบื้องหลังน่ะมันสวยงามส่ำใด เจ้าฮู้บ่ ว่าทุกบาดก้าวของเขาเจ้าน่ะมันเป็นแบบใด คันเจ้าเก่งเจ้าก็มาเนาะ ข้อยก็บ่ว่าหยัง เจ้ามาช่วยข้อย ข้อยละดีเนาะ จั่งซั้นแหละ ข้อยเอามาช่วยงานใด มาพัฒนา ข้าวน้ำซ้ำปลาเม็ดหนึ่งเขาเจ้าบ่ได้ซอกบ่ได้ซื้อ ข้าวอาหารการกิน เงินบริจาค ทุกกิบทุกมันข้อยเอามาหามาสู่เขา เหตุใดที่ว่าบ่ให้ข้อยคุม ถ้าบ่ให้ข้อยคุมนะ เดี๋ยวได้เบิ่งคลิปต่อไป บ่าวบุญนำบอกเลยว่า เดี๋ยวนี้เจ้าสิฟังความ FC หรือฟังความข้อย ถ้าเจ้าฟังความ FC คือ เดี๋ยวนี้เขาเจ้าอยากให้เจ้าหนี อยากให้เจ้าออกจากตองเหลือง อยากให้ออกจากบ่าวบุญนำ อยากจะออกบักบุญนำ ได้เขาว่านะ หนีซะ คันแม่นเฮาทนบ่ได้แหละ ประเภทอยู่นำบ่าวบุญนำแล้วทนบ่ได้คือหมาเท่านั้น เว้าความจริงเลย หมาที่บ่ฟังความแล้วบ่าวบุญนำทับหัว มันเจ็บแล้วมันหนีเท่านั้น ถ้าเป็นคนมาอยู่นำบ่าวบุญนำแล้ว จะฮู้บุญคุณ บอกส่ำนี้เด้อ บอกให้ฟังแจ้งๆ แหละพี่น้องเอ้ย คลิปต่อไปพี่น้อง บ่าวบุญนำได้บอกแล้วเด้ เอาเว้าเดี๋ยวนี้ซะ คลิปต่อไปนี่คือจะได้เห็นการที่ว่า บ่าวไลลาวขึ้นตัวขึ้นมาเกี่ยวกับว่าบ่มักบ่าวบุญนำ แล้วก็มี FC คอมเมนต์มาหลาย แล้วเพิ่นก็เห็นคอมเมนต์พี่น้องเอ้ยเนาะ เพราะบ่าวไลจะได้ติดตามบ่าวบุญนำ เห็นทุกคอมเมนต์ เห็นทุกอย่าง เพิ่นไปเฮ่อนำ FC พุ้นนะพี่น้องเอ้ย ตอนนี้ FC บอกว่าให้หนีอิหยังต่าง บ่อยู่ได้ บ่มักจุกจิกอิหยังต่าง บ่าวบุญนำ คลิปต่อไปพี่น้อง บ่าวบุญนำได้ลม ลมพี่ลมน้อง ลมหมดทุกคนเลย เอาพี่น้องมาเลยเด้พี่น้องเอ้ย พี่น้องก็มายาม เอาพี่น้องมายามแล้วก็มาลมกันว่า เดี๋ยวนี้เป็นแนวใดเดี๋ยวนี้นะ คันว่าเป็นแบบนี้นี่ ข้อยบ่ฮับแล้วเด้ บ่าวบุญนำว่าจังซี่แหละพี่น้องเอ้ย ข้อยบ่เอาแล้วเด้ พวกเจ้าเอาเมือ ข้อยบ่ไหวแล้ว หลายเทื่อต่อหลายเทื่อแล้ว ยามใดก็เป็นครั้งสุดท้ายแล้ว มันบ่มีครั้งสุดท้ายแล้ว บ่าวบุญนำจนว่าจังซี่แหละ บาดสุดท้ายฮู้บ่ พี่น้องทุกคนน่ะ บ่มีผู้ใดว่ายื่นมือมาฮับเอาบ่าวไลเลย เพราะว่าบ่าวไลเคยอยู่นำทุกคนแล้วก็เป็นแบบนี้หมด ฉะนั้นแหละ เขาเจ้ายังบอกว่า ถ้าออกจากบ่อนนี้ไปแล้วก็มีแต่ไปตายเท่านั้นแหละ อย่าสุมายุ่งกับครอบครัวของพี่ของน้อง ครอบครัวพี่น้องเขาบ่มีไผฮับจักคน แนวนั้นแหละพี่น้องเอ้ย คันบ่าวบุญนำเว้าแล้วสุดแล้วเนาะ เอามาบ่แม่นสิมานอนมานั่งกินเด้พี่น้อง ต้องได้เฮ็ดเวียกเลยคนเฮา บ่เฮ็ดเวียกสิเอาหยังมากิน ยามใดก็สิอาศัยเงินบริจาค ยามใดก็อาศัยผู้นี้ผู้นั้นมาช่วย คือบ่าวบุญนำเนี่ยช่วยหลาย บ่าวบุญนำก็จีร้อน ครอบครัวบ่าวบุญนำก็มี หนี้สินบ่าวบุญนำก็มี จังซั่นแหละ บ่าวบุญนำเว้าแล้วเด้ เจ้าสิอยู่เจ้าก็อยู่ เจ้าสิไปเจ้าก็ไป เดี๋ยวนี้พี่น้องบ่มีไผเอาเจ้าแล้ว คันเจ้าสิหนีเจ้าก็หนีดีๆ ข้อยบ่เอาผิดเอาแม่น พี่น้องเพิ่นยังว่าเด้ แม่นหยังก็อย่า คันว่าบ่าวบุญนำฮับบ่ได้แท้ๆ ก็ขอนำอย่าสู่เอาผิดเอาแม่น อย่าสู่เฮาไปจับถืกคุกถืกตารางเด้อ บ่าวบุญนำก็ตอบว่า คันสิอยู่แล้วอยู่ดีๆ คันเมือแล้วก็ให้เมือดีๆ คันเมือบ่ดี มีแน่นอน บ่าวบุญนำก็ว่าจังซี่เด้ คันสิหนีแล้วไปโละทำลายบ่ อิหยังต่างๆ คือสาวลีนี่ ครั้งที่สามแล้ว ครั้งที่หนึ่งก็ทับจอก ทับถ้วย ทับบ่วงใส่ ก็อบรมกันผ่านไป ครั้งที่สองก็บิดแขนลาวจนช้ำ แล้วก็ย้านสิหนีเข้าป่า ครั้งที่สามก็แม่นฮ้ายว่าเรื่องอิหยังต่างเนาะ หลายอย่างเลยพี่น้อง บ่าวบุญนำฮับบ่ได้เลย บ่าวบุญนำบอกเลยว่า บ่าวบุญนำฮับบ่ได้แล้ว เอาพี่น้องมาเอิ้นมาลมกันเรียบร้อยเนาะ เอิ้นมาลมแล้ว แล้วก็บ่าวบุญนำว่าจะมักแนวใด จะเลือกแนวใด ลาวก็เลือกจะอยู่ บ่าวบุญนำบอกให้หนีเลยเด้พี่น้องเอ้ย ตามใจ FC เด้ เพราะลาวเห็น FC เนาะ คอมเมนต์ว่าบ่าวบุญนำจุกจิก บ่าวบุญนำว่า อ้าว ข้อยบ่จุกจิกบ่ได้ เจ้าอยู่นำข้อย เจ้าอยู่ได้เจ้าก็อยู่ เจ้าอยู่บ่ได้เจ้าก็บ่ต้องอยู่ เจ้าหนีไปโลด เจ้าคิดว่าบ่อนอื่นดีละดีโลด เพราะบ่าวไลนี่นะ เคยไปฮับจ้างแม้แต่ผ่าฟืนพี่น้อง ได้มื้อละ 4-50 พัน ลาวก็เฮ็ด แล้วบัดนี้นะ มาอยู่จุดนี้ลาวมีเงินใช้ ลาวมีชื่อเสียง ลาวมีทุกอย่างแล้ว ในชีวิตของลาวที่จากที่ว่าบ่เคยคิดว่าจะมี แล้วลาวจะมาลืมตัวยิ่งใหญ่ขึ้น บ่าวบุญนำบอกเลย เดี๋ยวนี้รถก็บ่ให้ใช้แม้แต่บาทก้าวเดียว บ่าวบุญนำบ่ให้ใช้เลย เงินกิบหนึ่งบ่าวบุญนำก็บ่ให้จับ อยากซื้อหยังละซื้อในสิ่งที่เป็นประโยชน์ บ่าวบุญนำคัดทุกอย่างเลย ในสิ่งที่บ่าวบุญนำบ่มัก แล้วก็ให้ลาวเลือกเอาว่าเจ้าสิอยู่หรือเจ้าสิไป ทำอิดเพิ่นก็คิดว่าพี่น้องสิเอาเด้พี่น้องเอ้ย บ่าวบุญนำก็เอิ้นพี่น้องมา พี่น้องแต่ละคนบอกเลยว่าฮับบ่ได้ บ่ต้องมาอีก คันสิไปหาพี่หาน้องก็คือไปฆ่าตัวเองตายซะ เขาว่าอย่าสู่ไปยุ่งกับอันพี่น้องตึมเถอะ พอแล้ว เขาว่าจังซี่เด้อพี่น้อง เน่ จังซี่แหละ บ่าวบุญนำจึงว่า อิหยังต่างเนาะ ในเมื่อเป็นอันนั้นแล้ว ต่อมาบ่มักจุกจิกจู้จี้พี่น้องเอ้ย บ่มักจุกจิกจู้จี้ อันนี้เพิ่นก็เห็นคอมเมนต์เด้พี่น้องเอ้ย แล้วบัดนี้ อันนี้เพิ่นก็ว่าบ่มักแท้ แล้วบัดนี้บ่าวบุญนำก็บอกว่า เออ คันบ่มักแล้วข้อยก็สิบ่เว้าหยังทุกอย่าง ทุกอย่างข้อยเฮ็ดสำเร็จให้เจ้าเฮ็ดเอาเองเด้อ ทุกอย่างเจ้านำพาเอง ข้อยสิบ่สนใจหยังอีก ข้อยสิไปพัฒนาครอบครัวของข้อย ข้อยสร้างเฮือน ดินไร่ดินนาทุกอย่างให้พวกเจ้าส่ำนี้ พวกเจ้าเฮ็ดเอาเอง ปีนี้พวกเจ้าต้องปลูกฝังเลี้ยงสัตว์อิหยังต่าง สืบต่อข้อย ยอมเลยพี่น้อง ยอมแหละ นั่นแหละก็ขอฮ้องให้บ่าวบุญนำชี้นำนำพาต่อไปนะ บ่าวบุญนำจะ คันว่าบ่มักแนวนี้บ่ต้องไปถือสาคอมเมนต์ บ่ต้องไปถือสา FC ที่เพิ่นหวังโค่นล้มได้หวา เจ้าต้องเชื่อมั่นข้อย อยู่นี่บ่แม่นอยู่ล้าๆ อยู่กินข้าวได้ ฉะนั้นแหละพี่น้องเอ้ย แล้วอันที่สองเนาะ ก็เว้าเรื่องบ่าวบุญนำพร้อมเอาเผ่าทองเหลือง อ้าว บ่พร้อมจั่งใด ทุกอย่างเฮาสร้างมาเพื่อเขา บ่าวบุญนำอยู่กับเขามาเป็น 2-3 ปี เพื่อพัฒนาพวกเขา ปานนั้นก็ยังมีจำนวนหนึ่งที่ไปเชื่อฟังทางอื่น แล้วก็ได้เท่าใดก็เอาพี่น้องเอ้ย แล้วจะมาพังย้อนคนคนหนึ่งที่มาดำเดือนหนึ่ง 2 เดือนนี่ เป็นไปบ่ได้ ฉะนั้นบ่าวบุญนำเลือกเลย บ่าวบุญนำเลือกเอาเผ่าทองเหลือง เลือกเอาสาวลี บ่มีก็บ่เอา จั่งซั้นเด้ บ่าวบุญนำก็บอกแล้วเด้ มาทำอิดก็บ่แม่นว่าแต่บ่าวบุญนำว่าฮักว่ามัก เขาเจ้าว่ามักเอง สองผัวเมียเขาเจ้าว่ามักว่าฮักกันเอง พี่น้องก็ว่าพร้อมเห็นดี ภาครัฐก็ขั้นเทิงเห็นดี ทุกอย่างก็ว่าดีหมด แต่มันเป็นนำบ่าวลาวเอง กลับมาแล้วบ่เป็น บ่เฮ็ดตามที่เว้าหั้นนะ อยากลืมเป็นงัวลืมตีน บัดนี้บ่าวบุญนำ จากที่ว่างัว เป็นงัวที่ว่าแล่นไว บ่าวบุญนำตัดถิ่มแล้วเด้บัดนี้ บ่มีแล้วบัดนี้ รถบ่ให้ใช้แล้ว บ่าวบุญนำบ่ให้ใช้เด็ดขาด แล้วก็ชาตินี้เราจะบ่ได้ใช้รถคันนี้อีกต่อไป บ่าวบุญนำบ่ให้เลย คือบ่าวบุญนำเป็นคนที่จะบ่เว้าหยังหลายพี่น้อง คันบ่าวบุญนำคอยสอน สอน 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 สอนไปแล้วก็คือว่า เปลี่ยนแปลงแล้วดี ถ้าบ่เปลี่ยนแล้วบ่าวบุญนำคันได้ตัดแล้วตัดเลย ใจดำอำมหิตบ่าวบุญนำ เว้าความจริงเลย ยอมคือกัน คือมาสร้างเขามีอยู่มีกิน เอาไปเอามา FC สิมาด่าย้อนตัวเองว่ามาช่วยคนอื่นหยังต่าง บ่ให้จุกจิก เอ้า บางคนก็เฮ็ดคือตัวเองเป็นอันชีวิต เจ้าของชีวิตของเขา อันนี้มันความเดียวกับที่ผ่านมากับทีมงานหนึ่งที่เว้าบ่าวบุญนำ เฮ็ดคือตัวเองเป็นเจ้าของชีวิตเขา บ่แม่นเจ้าของชีวิตจั่งใด น้ำเม็ดหนึ่งหยอดหนึ่งก็เอามาป้อนใส่ปาก ข้าวเม็ดหนึ่ง เกลือแป้งนัวเม็ดหนึ่งก็เอามาป้อนใส่ปาก บาดก้าวย่างหนึ่งก็สอน บ่แม่นเจ้าของชีวิตแล้วแม่นหยัง อันคนที่ว่าคิดบ่ได้แม่นสัตว์เดรัจฉาน สัตว์เดรัจฉานแท้ๆ แล้วพี่น้องเอ้ยเนาะ ถือว่าคันแม่นคนก็จะแม่นอยู่ในร่างสัตว์มาเกิดเท่านั้นแหละ สัตว์เดรัจฉานมาเกิดซ้ำเนาะ จั่งซั้นแหละพี่น้องเอ้ย แล้วต่อมาบัดนี้ ต่อมาก็จะเว้าเรื่องอิหยัง เว้าเรื่อง คิดออกละที่สำคัญ บักบุญนำ มันฮักคนป่า มันห่วงคนป่าเพื่อเอาผลประโยชน์ เพื่อถ่ายทำคลิป เพื่อถ่ายทำคลิปหาเงินใส่ครอบครัวมัน ในความโง่ บ่าวบุญนำจะอธิบายให้ฟัง บ่มีเผ่าทองเหลือง บ่าวบุญนำก็มีเงินจากการถ่ายคลิป เพียงแต่บ่าวบุญนำดุหมั่นในการถ่ายคลิป เพราะบ่าวบุญนำเป็นยูทูบเบอร์ จะถ่ายหยังลงไปมันก็ได้เงินหมดพี่น้องเอ้ย บอกความจริงเลยเนาะ ยกตัวอย่าง สิเอามาให้เบิ่งเด้อ สิเอามาให้เบิ่ง จะเอาให้มันกระจ่างแจ้งซะ ถ้าบ่มีเผ่าทองเหลือง บ่าวบุญนำสิรอดบ่ เดี๋ยวจะให้เบิ่ง เดี๋ยวขออนุญาตเข้าอันนี้หน่อยนึงเนาะ เพราะว่ามันเอาสัญญาณอยากช้าหน่อยนึงพี่น้องเอ้ย เดี๋ยวจะให้เบิ่ง อยากให้คนคนนั้นมันเข้าใจเลยว่า ถ้าบ่มีเผ่าทองเหลืองนะ บ่าวบุญนำสิได้เงินจากคนป่าบ่ ตามที่เพิ่นคิดเนาะ เดี๋ยวสิให้เบิ่ง สิให้เบิ่งเด้อ ยอดนิยมที่สุด แน่ พี่น้องสิเว้าให้ฟัง เอาคลิปมาให้เบิ่งเลย คลิปหากินของบ่าวบุญนำนะ ถ้าบ่าวบุญนำบ่เฮ็ดนำเผ่าทองเหลือง บ่าวบุญนำไปหากิน ถ่ายคลิปหากินนะ มันก็ยิ่งรวยกว่าอันคลิปทองเหลืองที่บอก นี่ ตาแตกเบิ่งเด้อ นี่ เห็นบ่ อันนี้คลิปที่หนึ่งเห็นบ่ เข้าป่าหากินแม่นบ่นี่นะ นี่ เข้าป่าหากิน โอ้ย นี่ เข้าป่าหากิน ถืกอยู่ 5 ล้าน 3 แสนวิว นี่ อันนี้มันคลิป เฮ็ดพานทายเนาะ พานทาย 5 ล้านวิว 5 ล้านวิว แล้วบัดนี้เผ่าตงเหลืองมีแต่คลิปเดียวนี่เท่านั้นที่แตก 3 ล้านวิว คลิปลักตังไว้ใจกลางดงนี่ เดี๋ยวนี้ก็บ่ขึ้นแล้ว เห็นบ่ เดี๋ยวนี้ตกอันดับแล้ว เห็นบ่ คลิปที่หนึ่งมันคลิปหากิน คลิปที่สองคลิปพานทาย คลิปที่สามเสียงนก เห็นบ่ คลิปเสียงนก 900,000 น่ะจะทะลุล้านวิวแล้ว แล้วก็คลิปของขลังนี่ เหล็กไหลนี่ 800,000 วิวแล้ว 800,000 700,000 วิว 870,000 แล้ว นี่ คลิปตงเหลืองน่ะมีคลิปเดียวหนึ่ง นี่เห็นบ่ อันนี้แหละความโง่ ข้อยอยากช่วยเหลือเขาซื่อๆ ถ้าเขาหลุดพ้นน่ะ ข้อยก็จะบ่ได้อยู่จุดนั้นที่ว่าถ่ายแบบนี้ดอก ให้เข้าใจว่า ถ้าข้อย อนุญาตใช้คำหยาบซะ บักบุญนำ มันหากินนำคนป่า ถ้าบ่มีคนป่ามันก็คงจะบ่ได้เงิน มันมีหนี้มีสิน มีการผ่อนรถ มีอิหยังต่างหั้นนะ มันห่วงเพื่ออันหากินนำคนป่า ตาเห็นแล้วบ่บัดนี้เนาะ เห็นแล้วบ่ จะให้เบิ่ง เห็นบ่คลิปน่ะ นี่แหละ เดี๋ยวนี้เริ่มตกอันดับแล้ว คลิปอันเผ่าตงเหลืองน่ะ เห็นบ่ คลิปหากินน่ะ ถ้าบ่าวบุญนำไปนะ คันมันลงคืออันคลิปอันตงเหลืองนี่นะ ปังแล้ว บ่อึดดอก อันคอนเทนต์ที่บ่าวบุญนำจะสร้างหั้นนะ อย่าคิดว่าไปหวังหากินแต่นำคนป่า เซาสมองนี่ บ่คิด บ่คิด โน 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 คิดบ่ได้ เห็นแล้วบ่บัดนี้ หากินบ่ง่ายๆ เห็นบ่ สบายดีท่านผู้ชม มื้อนี้เฮาไปจกปูจกปลาเนาะ ไปหาอยู่หากินกันตามป่า ถ่ายธรรมชาติ ถ่ายนกถ่ายหนูน่ะ มันบักงามๆ คนก็เบิ่งบักอีหลี ทั่วโลกต้องการเบิ่ง บ่าวบุญนำบ่ได้ง้อแต่เผ่าตงเหลืองดอก สิ่งที่บ่าวบุญนำง้อย้อนหยัง ตัวเองได้ดึงออกมาแล้ว อยากให้เขาหลุดพ้น ก็จำเป็นต้องได้อยู่จุดนี้ ถ่ายจุดนี้ก่อน ถ้าว่าเผ่าตงเหลืองหลุดพ้นแล้ว เฮ็ดได้คือคนทั่วไปนะ บ่าวบุญนำก็คิดอยากไปเฮ็ดคลิปหาอยู่หากิน คลิปไปเลาะป่าเลาะปู เห็นบ่ ช่องดังๆ นะ สิเว้าให้ฟัง มีช่องหนึ่ง สิเฮ็ดหยัง ก็มีแต่ไปเลาะหาหน่อ แกงกินอิหยังต่างอยู่ปูอยู่ป่าซื่อ เดือนหนึ่งได้ 70,000 เหรียญ เข้าใจบ่ 70,000 เหรียญเนี่ยถืกเท่าใด มีช่องม้งเฮาได้พี่น้องเอ้ย ได้อีหลีพี่น้องเอ้ย ฉะนั้นแหละ บ่าวบุญนำบ่ได้ขึ้นเงาะ บ่าวบุญนำมาเบิ่งอันช่องบ่าวบุญนำกะ โอ้ มันไปในทางที่หากินคือกัน เผลอๆ นะ ถ้าบ่าวบุญนำไปเฮ็ดคลิปหากินนะ ได้ฮอดเป็นหมื่นเหรียญขึ้นเมือคือเขาพู้นแหละเนาะ เดี๋ยวนี้กะได้พออยู่พอกิน เว้าความจริงนะ ยูทูบเนาะ กะได้เดือนละ 400 500 เหรียญอยู่พี่น้องเอ้ยเนาะ เว้าความจริงกะพอดี กะพอได้มอมงวดรถพี่น้องเอ้ยเนาะ งวดรถแล้วกะเอาไว้ซื้อของอยู่ของกิน ให้เผ่าตงเหลือง ให้ครอบครัวพี่น้องเอ้ย กะเก็บห้าเก็บสิบเอาไว้ใช้หนี้ใช้สิน ที่ว่าตัวเองยืมมาสร้างบ้านหั้นแหละ จั่งซั้นแหละพี่น้องเอ้ย อย่าคิดว่าบ่าวบุญนำสิง้อนำที่ว่าการถ่ายทำแต่นำเผ่าตงเหลือง ถ้าบ่าวบุญนำไปหาอยู่หากินอยู่ในป่านะ เพราะบ่าวบุญนำเป็นคนแข็งแรงอยู่แล้ว แม่นบ่ แม่นบ่ แล้วอีกอย่าง บางท่านนี่ว่า ยังคือบ่ระดมอันทหารกองหลอนอิหยังไปพี่น้องเอ้ย บ่าวบุญนำจะเว้าให้ฟัง บ่มีไผที่จะสามารถไปได้ เพราะมันทุรกันดารเหลือเกิน เนาะ บ่มีไผจะเอาชีวิตไปเสี่ยง มันยากหลายพี่น้องเอ้ย มันบ่แม่นอยู่บ้านอยู่เฮือน มันบ่แม่นทางเพียง มันขึ้นภูลงห้วย บางครั้งจนได้ปีนภูปีนผา บ่ได้ถ่ายย้อน บางเทื่อย้อนว่าตัวเองบ่มีมือกล้องนั่นล่ะ สิมาถ่ายคลิปไปปีนภูปีนผา บางหนึ่งตกกกไม้ ตกคอน ตกก้อนหิน ก็มีไปพี่น้องเอ้ย ฉะนั้นแหละ ถ่ายได้บางช่วงให้ทุกคนได้เบิ่ง แต่ให้เข้าใจว่าขึ้นภูนะ สันขึ้นหน้าผากลิงนี่นะ เป็นมื้อบ่าวบุญนำก็ขึ้นได้ แล้วแม่นไผสิมีปัญญาขึ้นได้พี่น้องเอ้ย ทหารตำรวจเขาบ่ไปได้ดอกพี่น้อง ไปบ่ได้ ให้เขาไปเขาก็บ่ไป เขาก็มีหน้าที่เวียกงานของเขาแหละ แล้วมันก็บ่แม่นเวียกงานที่ว่าป้องกันชาติอิหยังต่าง อันนี้มันว่าเรื่องวิถีชีวิต มันเล็กๆ น้อยๆ เนาะ ฉะนั้นแหละ ก็เพิ่นมอบให้บ่าวบุญนำ บ่าวบุญนำก็ต้องได้จัดการจั่งซี้แหละ บ่แม่นว่าเผด็จการเฮ็ดเองเด้ ก็ได้มีการมอบหมายจากภาครัฐ ขั้นเทิงเพิ่นมอบให้ ฉะนั้นแหละ มื้อนี้ก็มาอธิบายให้คนโง่คนคนนั้นฟังเนาะ ให้เข้าใจว่าบ่าวบุญนำเป็นหยังจึงจุกจิกกับพวกเขา บ่จุกจิกจั่งใด เจ้ามาอยู่นำข้อย เจ้าเป็นลูกน้องข้อยนะ เจ้าต้องเฮ็ดนำข้อย เพราะว่าข้อยเลี้ยงเจ้าเด้ ส่ำกับข้อยเอาเงินเดือนให้เจ้าแหละนะ แม่นอยู่บ่มีเงิน แต่ก็มีบางครั้งคราวเนาะ ซื้อหว่านซื้อยา ซื้อของอยู่ของกิน ข้อยก็จกให้ ข้าวน้ำซ้ำปลาบ่ให้ขาด คันเจ้ามาเลี้ยงข้อยแนวนั้นน่ะ ข้อยก็ต้องเฮ็ดตามเจ้า อันนี้คันว่า โอ้ เจ้าบ่มักแล้ว เจ้าก็ไปทางอื่น บ่าวบุญนำ เดี๋ยวได้เบิ่งคลิปต่อไปพี่น้องเอ้ย กระจ่างแจ้งแล้วเด้ ถือว่าบ่าวบุญนำจนไล่หนีแล้วเด้พี่น้อง บ่าวบุญนำบ่เอาแล้วเด้ แต่สุดเส้นทาง เขาเจ้ายอมเปลี่ยนยอมแปลง ก็จำเป็นพี่น้องเอ้ย มื้อหนึ่งบางคนก็ว่า เออ เป็นหยังยังเว้านำผู้นั้นหวาน เว้าผู้นี้ดี เออ บางมื้อก็เว้าดี บางมื้อก็เว้าร้าย เอ้า คนเฮาเนาะ มันร้อยแปดพันประการ เฮ็ดดีข้อยก็ว่าดี เฮ็ดร้ายข้อยก็ว่าร้าย บ่แม่นว่าเฮ็ดร้ายข้อยก็สิว่าดี เฮ็ดดีข้อยก็สิว่าดีหั่นเนาะ คนเฮามันต้อง คือว่าแหละพี่น้อง คนที่มันเว้าน่ะ มันนั่งเบิ่งซื่อๆ แต่มันบ่ได้มาอยู่จุดนี้ จุดนี้มันยากอีหลีพี่น้อง บางมื้อบางวัน ทุกปัญหาเหตุการณ์ที่เกิดขึ้น มาเฮ็ดเวียกข้อยก็บ่ได้ว่าเฮ็ดเอาแท้เอาว่านะ มันพอเฮ็ดดำ พอแต่ว่ามีเวียกเฮ็ด ข้อยก็บ่ได้บังคับ คือแนวนั้นแหละพี่น้องเอ้ย คันเฮ็ดเวียก 9 โมง 10 โมงจึงเฮ็ด เอ้า คันเฮาบ่บอก มันก็สิแนวใดพี่น้องเอ้ย ธรรมดาลุกตื่นเช้ามาเนาะ กินข้าวกินน้ำแล้ว ช่วงเฮามีเวียกเฮาก็ 7 8 โมงเฮาก็เริ่มเฮ็ดซะเวียกน่ะ อันนี้ 9 โมง 10 โมงแล้วบ่ทันเฮ็ดเวียก มันสิทันบ้านทันเมืองไปหยัง ฉะนั้นแหละ ข้อยบริหารเวียกของข้อย อย่าสุมาเสือก บอกตรงๆเลย ข้อยเฮ็ดเวียกของข้อยแล้วนะ เจ้าอย่ามาเสือก ถ้าอยากเสือกก็คือมาเบิ่งโลด มาเบิ่ง มาเฮ็ดโลด เดี๋ยวนี้คือบ่าวบุญนำอยากได้คนมาทดแทนที่สุด ต้องเฮ็ดให้ได้เด้ ผู้ใดที่มันมักเว้าหั้นนะ อยากให้มาอยู่นำเลยนะ คันกุมฮอดอาทิตย์หนึ่งแหละ บ่าวบุญนำยอมเลยเด้ แต่ว่าเฮ็ดได้ บ่าวบุญนำสู้มา 3 ปีกว่าละเนาะ 2 ปี 3 ปีกว่าละ ถือว่าคันมาเป็นตัวแทนบ่าวบุญนำได้ ถือว่าบ่าวบุญนำดีใจเด้ ก็สิหลายอย่างพี่น้อง มาเบิ่งคิดเรื่องใดตึมที่เพิ่นเว้า มื้อนี้เว้ามันหมดเลยซะพี่น้อง ก่อนที่จะได้ฟังคลิปที่บ่าวบุญนำได้เว้าเรื่องบ่าวไล่บ่มักบ่าวบุญนำจุกจิก คือกับอันเพิ่นไปเอียงซ้ายเอียงขวาไปหาอันคอมเมนต์ลบหั่นแหละ เออ บ่าวบุญนำว่า ไปโลด ไปเลย ข้อยบ่เอาเจ้าแหละ เจ้าสิทางใดที่ดีเจ้าเลือกเอาโลด ถ้าว่าอยู่นำข้อยบ่ดีล่ะ เจ้าหนีโลด บ่าวบุญนำเว้าเด้ เครื่องทุกอย่างที่เจ้าเอามาน่ะ เจ้าเอาเมือโลด บ่าวบุญนำบอกเลยเด้พี่น้องเอ้ย บางครั้งเนาะ มันรุนแรงเกินไป บ่าวบุญนำก็บ่ได้อัดคลิปพี่น้อง บ่าวบุญนำเว้าเด้ เดี๋ยวนี้โตเฮ็ดจั่งใดแท้ แม่นโตเป็นอ้าย แต่ว่าแนวคิดการกระทำของโตบ่แม่นเลย คันว่าโตนับถือเฮาที่ว่าได้นำพามาแต่กี้น่ะ คือตอนที่มาใหม่หั้นน่ะ โตก็นับถือเด้ บ่นับถือบัดนี้ เอ้า คันโตอยากเป็นอิสระ โตอยากสร้างเด้ นำพาโลด เฮาดีใจว่ะ คันเฮ็ดบ่ได้ก็สิหนีไปทางใดก็หนี บ่าวบุญนำไล่หัวหนีแท้ๆเด้พี่น้องเอ้ย หนีโลด บ่ได้สนใจ มีเครื่องที่เอามาน่ะ มีตู้ มีหยังน่ะ เอาเมือโลด บ่ได้เสียดาย ทุกอย่างที่เป็นของเจ้า เจ้าเอาเมือโลด และทุกสิ่งทุกอย่างที่เจ้ามาสิ้นเปลืองอยู่เผ่าตงเหลืองน่ะ ข้อยก็บ่ได้ไล่เอานำหยัง เจ้าอยากเมือทางใด เราเปื่อย ไปซะว่ะ บ่าวบุญนำเว้าจั่งซี้เลย ไปซะ ข้อยบ่เอาเจ้าแล้ว มันเจ้าเว้าบ่ฟังความแล้ว เฮ็ดเวียกก็บ่ได้ บ่าวบุญนำเว้าเด้ ถือว่าบ่าวบุญนำออกปากว่าบ่เอาเลย ไปซะ ไปนำพี่นำน้องซะ แล้วก็เอาพี่เอาน้องมาลมกัน พี่น้องก็บ่เอาพี่น้องเอ้ย แล้วบัดนี้สิไปไสบัดนี้ จึงกลับคืนมายินยอมขอโทษ ขอเปลี่ยนขอแปลง คันเปลี่ยนแปลงก็เปลี่ยนแปลงแท้ บ่ให้เป็นแบบเก่า แต่ว่ารถนี่บ่ให้จับแล้วใด รถนี่ เงินคำกำแก้วทุกอย่างนี่ อยากว่าเริ่มตัดแล้วใด แต่ว่ารถนี่ตัดเลย บ่แม่นเริ่มเลย 100 เปอร์เซ็นต์เลยพี่น้อง บ่ให้จับแหละ คันลาวมีปัญญานะ เฮาได้ดินได้ดอนให้แล้ว สร้างซะ เอาไปซื้อเอา ขี่ก็ขี่ บ่าวบุญนำบ่ว่า แต่ของบ่าวบุญนำ บ่าวบุญนำบ่ให้เลยพี่น้องเอ้ย ให้แล้วมีปัญหา ให้แล้วขี้โม้ ให้แล้วบ่นับถือกัน บ่ได้สนใจพี่น้องเอ้ย คันเป็นของเขาแท้ บ่าวบุญนำก็บ่ก้าวก่ายนะ อันนี้ของเฮาเด้ ที่ว่า FC เพิ่นช่วยก็เป็นของเฮา แล้วบัดนี้บ่ไปตามแนวทาง ก็บ่ได้สนใจอีกพี่น้องเอ้ย ดีมาดี ดีตอบ จนไร้หนี้แล้วพี่น้อง เว้าความจริงซะเนาะ ไร้หนี้แล้ว ถือว่าบ่มีทางไป พี่น้องก็บ่เอาจักคนละ บ่าวบุญนำก็ โอ้ ในเมื่อโอกาสนี้ก็เว้าความจริงเลยแหละ พี่น้องเขาก็ว่าแหละ หมดที่นี่ก็บ่มีอีกแล้ว บ่มีไผดอก ที่จะสร้างทุกอย่างไว้ให้เขาแบบนี้นะ คันเขาบ่เอา เขาบ่เฮ็ดก็ถือว่าเขาขี้คร้านเองเท่านั้นแหละ ก็ว่าจั่งซั้นแหละ บ่าวบุญนำก็ว่า เออ ก็แม่น เฮ็ดแนวใด ดินดอนตอนหญ้า แม่นขนาดบ่าวบุญนำยังบ่มีอันเด็ดสิเฮ็ดไร่เฮ็ดนา เฮามาสู้ให้เขาล้าๆ ซื่อนะ ยังบ่พากันสร้างเอา เฮือนก็สู้มาจนได้ส่ำนี้แล้ว ดินไร่ดินนาบ่แม่นเงินน้อยๆ 4 กว่าเฮกตาร์ เท่านั้นแหละ คันบ่เอาก็เฮ็ดจั่งใด ก็หนี ก็สิซอกผู้มาสร้าง บ่อึดดอก โลกใบนี้นะ บ่มีแต่ผู้เดียวดอก คันว่าสิบ่นับถือยำเกรงกัน ก็แม่นแนวนั้นเด้พี่น้องเอ้ยเนาะ เฮาได้ดูแลเขาแล้ว สิฟังความเฮาก็ฟัง เอาคือว่าแหละ เว้ากับมันเด้ เขาอยู่นำเฮา เอา เจ้าอยากกินข้าว ลูกอยากกินข้าวนะ เฮาบ่ป้อน เฮาบ่ให้ เขาก็บ่ได้กิน จั่งซั้นแหละ บัดนี้เจ้ากินข้าวกินน้ำเฮาแล้ว เจ้าสิมายิ่งใหญ่ เจ้าบ่ได้ดูแลเฮา เฮาดูแลเจ้า เจ้าสิมาก้าวก่ายเฮา มันเป็นไปบ่ได้ โน เนาะ ถือบ่ได้พี่น้องเอ้ย จั่งซั้นแหละ ให้เข้าใจเด้อ บ่าวบุญนำก็บ่เอาละ บ่าวบุญนำไร้หนี้ละ แต่ผู้เกี่ยวขอเปลี่ยนขอแปลง เบิ่งกันตอนต่อไปพี่น้องเอ้ยเนาะ คนเฮานี่มีผิดมีพลาด แต่อย่าสิผิดพลาดตลอด คือบ่าวไลนี่ผิดตลอดพี่น้องเอ้ย ครั้งนี้ก็ถือว่า ก็บ่ฮู้ว่าเป็นครั้งสุดท้ายแล้ว ยังสิมีตื่มบ่ สิอดได้บ่ แต่ว่าพี่น้องนี่บ่มีไผเอาจักคนละ ก็สมควรแล้วเด้พี่น้องเนาะ แล้วสิไปไสบัดนี้ สำมะโนครัวหยังก็บ่มี ต่อไปนี่บ่าวบุญนำคิดว่าสิเบิ่งได้ คือสำมะโนครัวนี่บางเทื่ออาจจะบ่เข้าสำมะโนครัวอีก พ่อทองเหลือง ให้ลาวไปขึ้นอยู่บ้านลาวคือเก่า บ่าวบุญนำมาเบิ่งแล้ว บ่านึงได้สำมะโนครัวหยังต่าง มีสิทธิ์อำนาจอยู่ในพ่อทองเหลือง สิลักเอาดินเอาดอนไปขายแล้วตายแท้พี่น้องเอ้ย บ่าวบุญนำบ่เฮ็ด บ่าวบุญนำสิเบิ่งดีๆ พี่น้อง สิไปแล่นทางอื่นแล้วแล่น บ่าวบุญนำบ่เอาเข้าแล้วเนาะ ได้ลูกออกมากะขึ้นกับเป็นพ่อทองเหลือง บ่าวบุญนำบ่ได้สนใจอีก มักกะอยู่ บ่มักกะบ่สนใจ มาอยู่นำบ่าวบุญนำแล้ว บ่าวบุญนำบ่ได้เฮ็ดให้ที่ว่าตายดอก อยากสร้างคน แต่ว่าสร้างบ่ได้แล้วก็ถือว่าไปทางไผทางมัน แนวนั้นแหละพี่น้องเอ้ยเนาะ ถือว่าคลิปนี้ก็ยาวแด่พี่น้องเอ้ย ขอสมาอภัยหลายๆ เนาะทุกท่าน ถ้าว่าผิดพลาดประการใดขอโทษขออภัย ณ ที่นี้ด้วยเนาะ คลิปนี้ก็ถือว่าจะบ่ได้ตัดต่ออิหยังต่างแล้วพี่น้องเอ้ยเนาะ เบิ่ง บางท่านเบิ่งฮอดนี้ก็แสดงว่าเบิ่งจบเนาะ คือว่ามีหยังก็คอมเมนต์บอกเล่ากระซิบกันพี่น้องเอ้ย คือว่าแล้วก็พบกันในคลิปต่อไปที่บ่าวบุญนำได้ให้เบิ่งในการที่ว่าบ่าวไลบ่มักในการที่บ่าวบุญนำซี้เวียกซี้งานเนาะ บ่าวบุญนำบอกเวียกบอกงาน บ่าวบุญนำจุกจิก เดี๋ยวเบิ่งกันคลิปต่อไปพี่น้อง คลิปนี้บ่าวบุญนำขออนุญาตกล่าวคำว่า สบายดีเนาะ